ތެއްކެ މިޔަސަރީ މާދަމާ. ގަހެކެ ގަހެކެ އިންދަމާ. ރޯކުރަންދެން ފެންދެމާ. މަ ހަމަ ހައިރާން ވެއްޖެ. ކޮންކަމަކާތަ މޮޔަބޮޑުވެގެން ފޫނެތްފަޔަކަށް ތި ފެންފުރަނީ؟ އަޅެ މީހެއްގެ ކުކުޅުތަކަށް އިރުން އިރަށް ކާންދޭ ނަދުރެއް ބުނެފަ އޮތީތަ؟ ސާރާވެސް މިހާރަކަށް އައިސް ދިވެހިބަހުން ހާދަ މޮޅުވެއްޖެ ދޯ؟ އެކުން އަޅެ މީގެ ކުރިން ދުވަހަކުސް ގައުމީ މަރުކަޒު ކައިރިން ދެތިން ބުރު ޖަހާއިންތަ؟ މިއޮތީ ފޯއްކޮޅު. ވާ. ވާ ސަރީ ވާ. ތިހިރީ ވަރަށް ބޮޑަށް އޮޅިފަ. ރޯނު ފޯއްޔެއްހެން އޮޅިފަ. އޮޅުން ސުވާއެއްހެން އޮޅިފަ. އޮޅިގެން ގޮސް، އޮޅުން ބޮޅުން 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 ގޮސް، ކޮޅުން ލާފަ. އޭ ތޮލާލު، ދެނަހުރިންތަ؟ އަހަރެން ދުވަހަކުވެސް މަރުކަޒު ކައިރި ހިނގާފައެއް ނުދާ. އެންމެ ފަހަރަކު ހިސާބަށް ދިޔައީ. އެވެސް ކާރެއްގަ. ކާރެއްގެ؟ ކިޔޭ މިހާރު މައިގާތު ހިސާބަށް ދިޔައީ؟ ކާރާ ހިސާބަށް ދިޔައީ މިހާރު؟ ހާދަހާ ހަނދާން ބައްޔޭ ދޯ. ތިހިން ހަމަ މުންޑެއް އަނދެފަ ހުއްޓަސް ފައްކާ ގަދަ ހިތޭ. ބަލަ އަހަރެން ދިޔައީ ތޮލާލު ކާރީގަ އަހާފަ. އަހަރެން ބަލިވެގެން ޑޮކްޓަރަށް ދައްކާށެއްނު. ހަނދާން ކޮށްބަލަ. އޭ، އެއްކަލަ ރޭ. މިހާރު ހަނދާން ވެއްޖެ. އެކަން ވީގޮތަކީ ސާރާ ފުރަތަމަ ފެއްޓި ވާހަކަޔަކުން މެމޮރީގަ ކުޑަކޮށް ކުނި ޖެހުނީ. ފާޑެއް ވާ ދައްކާ ފުރަތަމަވެސް ކިޔާ ފޫނެތްފައިގަ ފެންފުރަނީ. މީހެއް ކުކުޅުތަކަށް ކާންދޭ ނަދުރެއް ބުނި. ދެން ވާނީ އެހެނެއްނު. ދެން ކީއްތަވީ؟ އެއީ ދޮގެއްތަ؟ އާ، ދޮގެއް. ކަރަންފުލެއްވަރުގެ ދޮގެއް. ކުންނާރެއްވަރުގެ ދޮގެއް. ކުޅަނދުރު ހަތައެއްވަރުގެ ދޮގެއް ތި ހެދީ. ދޮގެއް ނޫން، ތެދެއް. މިގޭގަ އިންދާހާ ގަސްތައް ކައިގެން ބަނޑު ފުރެނީ މީރު ހަމްޒާމެންގެ ކުކުޅުތަކެއް ނޫންތަ؟ އެހެނެކޭ ކިޔާފަ މަރުވެގެން އެއްލާލާތާކު ފިޔޮއްގަނޑެއް ވެސް އަހަރުންނަށް ދޭނީކީ ނޫން. ބަލަ އޭނަ އަޑުއިވިދާނެ، އަހަރުންގެ ރައްޓިއްސެއް ނޫންތަ؟ އަވަށްޓެރިން ނޫންތަ؟ އަހަންނަށް ކީއްތަ އަޑުއިވުނިއްޔާ؟ އަވަށްޓެރިއެއްވިއްޔާ ނިމުނީ ދޯ؟ މިގޭގަ ގަސްގަނޑެއް ނެހެއްދޭ ތާނގަ ރަހައެއްދޭ ކަހަލަ މިރުހެއް ވެސް ނާޅާނެ. ނުވިތާކަށް ހެޔޮވަރުގެ ބައްޓެއް ވެސް ނާޅާނެ. ނާ މިރުސް ވެސް ލިބޭ، ބަރި ވެސް ލިބޭ. ބައެއް ފަހަރު ބައްޓަށް ވާގޮތް ނޭނގެނީ. މަށެއްނު މި ގޯސްވީ. ގޯސްވާން. ކޮންމެސް އެއްޗެއް ކިޔަން އަބަދުވެސް އުޅޭނެ ދެކޮޅު ޖައްސާފަ މެދު އުފުލަން. ބަލަ ތޮލާލު. މީ ސަމާސާ ވާހަކައެއް ނޫނޭ. މީ ނިޒާމީ ނުކުތާއެއް ވެސް ނޫން. މީ ބުރަދަން ހުރި ބަރުލަމާނީ މައްސަލައެއް. އާ، ހަންކެޑެނީ ތި ތޮލާލު ވިއްޔަ. އެކަމަކު ފައިދާ ހިން ފަރާތަކަށް. އަޅެ މީ އަރަތެއްތަ؟ ތީ ރަނގަޅު ވާހަކައެއް ސާރާ. އަހަރުން ވަރުބަލިވަންޏާ ހިތްހަމަޖެހުން އަހަންނަށް ލިބެންޖެހޭނެ. ދެން ފަހުން ރަނގަޅުވާނެ. ރަނގަޅަށް އެއްޗެއް ވިސްނުނު ބަރާބަރުވާނެ ފަހުން. މީހުން ފެންދީ ހަދަންޏާ ފަހުން ރަނގަޅުވާނެ ވަރަށް ހީވަނީ. ދެން ދޭބަ އެފަރާތަށް ކާއެއްޗެއް ހަދާ. ވަރަށް ހައިވެއްޖެ. ކޯޗެއް މެދު ހަދަންވީ؟ ދެން ބަޝީރުގެ ވާހަކަ ދެއްކުނީ ބަޝީރު ހަދާލަދެން މިއަދު. ކޮބާތަ؟ ކާކުތަ ދައުވާ ކުރަނީ؟ ކޮންކަހަލަ މައްސަލައެއް؟ އޭ، ވަރަށް އަވަސް ކުރާތި. މިހާރުވެސް މަ މީނީ ބޮޑުކަމު ދަވާން. ކަލެއަށް ކޮން ނަމެއް ކިޔަނީ؟ އަޅުގަނޑަށް ކިޔަނީ ސައުދޫން. ސައު ކީކޭ؟ އަޅުގަނޑަށް ކިޔަނީ ސައުދޫން. ސައު ކީކޭ؟ ސައުދޫން. ސައުދޫން. އާ، ސައުދޫން. ސައުދޫން ލިޔެ. ކޮބާ މައްސަލަޔަކީ؟ އަޅުގަނޑު ފަނޑިޔާރުގެއަށް މި އައީ އަޅުގަނޑުގެ ދެލޯ ނޭދި އެދޭ އަނބި މި ސަފާރީ ނުކިއްސަރު ގޮތަކަށް ހިލޭ ފިރިހެނެއްގެ ފޮޓޯ ގެންގުޅެގެން. ނުކިއްސަރު ގޮތަކަށް ގެންގުޅެނީ އުތަ؟ ލައްބަ. ތެދެއް ސަފާރީ؟ އާދެ، ގެންގުޅުނީ. އެކަމަކު ނުކިއްސަރު ގޮތަކަށް ނޫން. ވަރަށް މަޝްހޫރު މީހެއްވީމަ ބަލާލަން ގެންގުޅުނީ. ނުކިއްސަރު ގޮތަކަށް ނޫނޭ. އެކަމަކު ބޯޅަ ބާލީސް ދަށަށް ލާ ބާއްވާ. އެ ފޮޓޯ ސެންޓުވެސް ބުރުވާ. އެވަރުން ނުވެގެން ހުވަނދުމާ ފެނުވެސް ލާ ބާއްވާ. ސުބްޙާނަﷲ. ތީ ހަމަ ސީދާ ސިލްވާން އަރާނެ ކަމެއް. އަވަހަށް ތެޅެން ތައްޔާރުވާން. 10 އެތިފަހަރު ވާނެ ޖަހަން. މީ ހާދަހާ ރީތި މަންޖެއެކޭ ދޯ؟ އާދެ ލައްބަ. މީނަ އެއްގޮތަކަސް ތަދުކުރާކަށް ނުވާނެ. އާދެ. މި މަންޖެ މަށާ އިނދެފާނެބާ؟ އާދެ، ބަލާލަން ޖެހޭނެ. ވަގުތެއް ލިބުނީމަ އަހާލަން. ދޭވާނީ. ލައްބަ ސާހިބާ. މިހިރަ ފެންނަ ސަފާރީ 10 އެތިފަހަރުން ތައުޒީރު ކުރޭ. އޯހޯ. ކޮންތާކު ޖަހަން ކަމު؟ ފޫކޮޅު. އެއްގޮތަކަށް ވެސް އޭނަ ފޫކޮޅުގަ ޖަހަން ނުވާނެ. ނުލާހިކު ނިކަމެއްޗެއްނު ކުއްޖާ ހުރިލެއް. ޖަހަންވާނީ އޭނާގެ ހިޔަނީގަ. އަހަ. އޭނަ ގެންގުޅުނީ ފޮޓޯގަނޑެއްނު. އެއީ ވެސް ދިރުމެއް ހުންނަ އެއްޗެއް ނޫނެއްނު. ހިޔަންޏެއްނު އެވެސް. އެހެންވީމަ މައްސަލައާ ގޮތަށް ބަލާއިރު، ތަޅަންވާނީ އޭނަގެ ހިޔަނީގަ. އެ ކީއްވެ އޭނަ ހިޔަނީގަ ތަޅަން ޖެހެނީ؟ ކަލޭ މަޑުން ހުރޭ. މީ މުސްތަގިއްލު ތަނެއް. އެނގިއްޖެ؟ ތަޅާނެ ވަރާ، ތަޅާނެ ތަންތަނާ އެނގޭނީ މަށަށް. ތަޅާނެ ބާރުމިން ވެސް އެނގޭނީ މަށަށް. ގިނަމިން ވެސް އެނގޭނީ މަށަށް. މަދުމިން ވެސް އެނގޭނީ މަށަށް. ބަލަ، އޭނަ ގެންގުޅުނީ ފޮޓޯގަނޑެއްނު. އެއީ ދިރުމެއް ހުންނަ އެއްޗެއް ނޫނެއްނު. ލައްބަ. އެހެންވީމަ، ތަޅަން ވެސް ޖެހެނީ އޭނަގެ ހިޔަނީގަ. ދޭވާނީ. ލައްބަ. އަވަސް ކުރޭ. ދެން ބުނަން. ހިތާ ބަހައްޓައިގެން ނުތަޅާތި. ތަޅާނީ އޭނަ ގެންގޮސް އަވީގަ ބަހައްޓަން ހިޔަނީގަ. ގެންގޮސް ތަޅާލާފަ އާދޭ. ލައްބަ. 10 އެތިފަހަރު ޖެހިންތަ އަނެއްކާ؟ ލައްބަ. ހިޔަނީގަ ތެޅީ؟ ލައްބަ. ތަދުވާނެތަ އެއްވެސް ވަރަކަށް؟ ނުވާނެ. ކޮބާ ކިހިނެއް ސަފާރީ؟ އަހަރެން ވަރަށް އިންސާފުވެރި ދޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއްވެސް އިންސާފުވެރިއެއް ނޫން. ހަމަ ފެންނަ ގޮތަކަށް ކަންތައް ކުރަނީ. ބަލަ، ނުފެންނަ ގޮތަކަށް ކަންތައް ކުރެވޭނެތަ؟ މަށަށް ވަރިހަމަ ކޮންމެ އެއްޗެއް ކިޔަސް. އަހަރެން ކަންތައް ކުރާނީ މުސްތަގިއްލުކޮށް. ވަރަށް މުސްތަގިއްލުކޮށް ނޫންތަ ކަންތައް ކުރީ؟ އާ، މުސްތަގިއްލުކޮށްނޭ މި ކުރީ. މިވަރު ބޮޑަކަށް ނުކުރެވޭނެ މުސްތަގިއްލުކޮށްނެއް ކަމެއް. އެއްވެސް އިންސާފެއް ނުނިމޭނެ މިވަރު ރަނގަޅަކަށް. މިހާރު މިރަށް މިއޮތީ ހަތްފެނު ކައްކާ ރާހުތުންލާ ތޮހޫރުކޮށްފަ. މީ ޑިމޮކްރަސީގެ އެންމެ އާވިގަދަ ވައްތަރު. އެހެންވީމަ އަހަރުމެން ކަސިޔާރު ވާނެތަ؟ ނުވާނެ. މައްސަލަ ނިމުނީ. ދޭ، ދޭ، ގެއަށް ދޭ. ދަނީ އިނގޭތަ؟ బండార్ కుళళి, బండార్ కుళళి, చెల్లెలి కూతురు రోయ్. దీనికి ముందే వచ్చిన తావు సోనాగచ్చి రోయ్. బండారు కుళలి, బండారు కుళలి, చెల్లెలు కూతురు రోయ్. దీనికి ముందే వచ్చిన తావు సోనాగచ్చి రోయ్. ஓய், வண்டார் குழலி, வண்டார் குழலி, செவ்வாப்பேட்டை டோய். நான் இதுக்கு முன்னாடி இருந்த இடம் சோனாகாச்சி டோய். బండారు కుళలి, బండారు కుళలి, యక్కా పొన్ను డోయ్. ఇవ వంద పొణ ఎడ్డా ఇల్ల సోనాగచ్చి డోయ్. யப்பா! நூலு விடுங்கடா, கண்ணே, நூலு விடுங்கடா, நம்ம މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ރުގިޔާ ސިޔަ ސަލާމެއް ނުވާނެ. މިވެސް ނުކޮށް ދޫކޮށްލާވަރު ކަމެއް ނޫން. އޭ، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ އަހަރެން ތިގޭ މަޑިއެއްގެ ފިއްޔަށް ގޮސް ކަލޭ މަޑިއެއްގެ ސިފައިން ފެންނަނީ އަހަރެންތަ؟ އަހަންނަށް އަދި 18 އަހަރު ވެސް ނުވޭ. ކޮންފަދަ ކަމެއް ތީ؟ ނޫން، ނޫން. މަޑިއެއް އެކަންޏެއް ނޫނޭ. ބަރަނިސްވީގެ ފިލީގައޭ. ޚަބަރުދާރު ދެން މިފަހަރު މަތިން ބޯދިއްކޮށްލައިފި ހަމަ ހުވާ މިކުރީ ދެލޯ އެއްކޮށް ކޮނެލާން. ހަމްޒާ! އަނެއްކާވެސް އެއްކަލަ ކަހަލަ ކަމެއް ލާގަތީ ދޯ؟ ލަކުނު ފުއްޕާލީ ދޯ؟ ނޫން، ނޫން. މަޑިއެއް. ހަމަ ސީދާ މަޑިއެއް. އެ ބަރަނިޔާ އެއްކޮށް ގޮސްވި. އެ ހަމަ މަޑިއެއް. އާ، އަހަންނަށް އިނގޭ ފައްކާ މަޑިއެއްކަން. އެހެންވެގެންތާ އެސޮރު މޫނުމަތި ތަފާލަން އެ ޖެހީ. ބަލަ، އޭނައަކީ އަދި 18 އަހަރުވެސް ނުވާ ކުޑަ ކުއްޖެކޭ. މިހާރު އެކަން ވެސް ފެށީތަ؟ މައްސަލައަކީ ތިގޮތަށް މަނާ ކުރާތި. އޭއް. ނިޒާމީ ނުކުތާ ނަގާގެން ތިގޮތަށް ދެބޯގެރި ޖައްސާކަށް އުޅޭނެ ކަމެއް ނެތް އިނގޭ. ހަމަ މިހާރު ފެންވަރާ މިތަނުން ނުކުންނަންވީ. މިއަދު އަހަރެން ފެންވަރުވާނީ ހުރެބަލަ ނިކަން. އަދީބަށް ފުރަގަސް ދޭންނު. އައިސް ކިޔާނެ ކަމެއް ނެތް. އަހަރެން މިހާ ރަނގަޅަށް އުޅޭއިރުގަވެސް ތިހިރީ ހަމްޒާ އުޅޭ ގޮތް. އޭސޭ ގޮވާނެ ކަމެއް ނެތް. އަދި ލަހޭ. ތިރިވެ، އޭރުންނޭ. ސާރާ. ސާރާ މަޑުކޮށްބެ. ސާރާ. އޭ، ސާރާ. ތިޔަ ނާދެބެ. ކަންތަކާ ޖެހުނީ. މި ކުރޮޅިގަނޑު މިއަދުސް ފަހަތުން އަޅުވާ ދޯ؟ ތައުފީޤް، ތީ ދެން ކިހާ ބޮޑުވެއްޖެ ކަމެއް؟ އާ، މަ މީ ކުރޮޅި. ކުރޮޅި ތައުފީޤް. ސާރާއަށް އެދި އާދޭސް ކުރާތާ 3 އަހަރު ދުވަސް. ނިކަމެތި ކުރޮޅި ތައުފީޤް. ދެން ކޮންމެސް ޖަވާބެއް ދީ. ކިތައް ފަހަރު އަހަރެން ބުނެފި މިކަމެއް ނުވާނޭ. މަގޭ ދުލުގަ އިތުރު ޖަވާބެއް ނެތޭ. އަނެއްކާ މިހާރު އަހަރެން މީ ތޮލާލުގެ ކާށިކިބައެއް. މި ކާށިކިބަ އުކުރައިގެން އޭނައަށް ފެންނަ ގޮތަކަށް ކާނެ. ހެޔޮ ނުވާނެ ސާރާ. ތިކަހަލަ އެއްޗެއް ނުބުނޭ. ހީވަނީ ކަރުނަވަޅުން ލަގޮނޑި ނިކުމެދާނެ. ތިހެން ނަހަދާ. ތިކަމެއް ނުވާނެ. މިސްކިތްމަގުން ހިނގާތީ ޖިސްމަށް ދިރުން ލިބޭތީ. މިސްކިތްމަގުން ހިނގާތީ ޖިސްމަށް ދިރުން ލިބޭތީ. އިޝްޤީ ލޮލުން ބަލާލުން އެދިގެން މަ ހުށަހެޅީމާ. ދިން ޖަވާބަކުން އިތުރަށް ހިތް ހަލާކުވީ އިވިފާ. ދިން ޖަވާބަކުން އިތުރަށް. ރަނގަޅު ޖަވާބެއް ލިބިއްޖެއެއްނު. ތައުފީޤު، ތީ ދެން ކިހާ ދެރަ ކަމެއް؟ އަހަރެން ފަހަތުން ބުމަރެއްހެން ތި އެނބުރެނީ. ތިހެން އުޅެނިކޮށް ތޮލާލު އައިސް ކަލޭ އިދިފުރަން ހަންދަމާލަފާނެ. ވަރިވާންވީނު. އައްޗި، ވަރިއެއް؟ އެއީ އެހާ ފަސޭހައިން ވާ އެއްޗެއްތަ؟ އާ ފަނޑިޔާރު. އެކަން މަ ހަމަޖައްސާ. ކަލޭ ދޭ ގޮސް ފަނޑިޔާރު ކައިރީ އެކަން ހަމަޖައްސާ. ފަނޑިޔާރާ އިންނަން. ހަބަރުދާރު. ދެން ތިހެން ބުނެފިޔާ ހަމަ. ކޮބާ ހީވޭ ކަމެކޭ؟ ކުރޮޅިގަނޑު. ދެން ދޭ، ގޭނިގެން ތެޔޮ ހޭނެ. ކުރޮޅިގަނޑު، ފީ ކުރޮޅިގަނޑު، ޓެކް ކުރޮޅިގަނޑު، ހިކި ކުރޮޅިގަނޑު. ވާ! ޕު! ކިހާ ދެރަކަމެއް މި އަޅެ. ރަނގަޅަށް ފެންވަރާން ނޯވެ މި ހަމްޒާ ކުކުޅުތަކާ ހެދި. އަނެއްކާ މިތަނަށް ވަދެގަތީ މިއަދު. ސާރާ ބުނަނީ ހަމަ ދޮގު ވާހަކައެއް ނޫނޭ. ހުރެބަ ނިކަން. މިއަދު ކުޅި ދައްކާލާ. ކޮބާތަ؟ މި ހަމްޒާ ކުޅުތަކާ މިހާ. މިއަދު ދުވަސް ދުއްވާ. ޔާ! ސާރާ! ސާރާ! ބަލަ މިއޮއްވީ ދެރަކަމެއް. ދެރަކަމެކޭ؟ ކިހިނެއްވީ؟ މިސޮރުމެން އަހަރެން މިތާ ފެންވަރަން ހުއްޓަ މޫދަށް ހުއްޓަ މިތަނަށް އެއްކަން ވަދެގަތީ އެއްކަލަ. ދެން އަހަރެން ފަސްދާނަން އަސްލު ދަނޑި ހޫރާލި. ކުކުޅު މަރުވި. ދެން އަހަރެން ހަމްޒާއަށް އަހަރެން ކޮން މޫނެއް ދައްކާނެ ސާރާ؟ މަ ކިހިނެއް ހަދާނީ؟ ހަމަ ރީއްޗަށް ކަންތައްވީ ގޮތަށް އޭނަ ގާތުގަ ބުނާނީ. އެވަރުން ދެން ގަބޫލު ނުކޮށްފިޔާމު ހާ މިވަރުގެ ކުކުޅެއް ބާޒާރުން ގަނެފަ ދިނީމަ އެކަން އެ ނިމުނީ. އެވަރު މައްސަލަ ހައްލުވާނެ. އެވަރުން ހައްލު ވާނެ. ނުވެއްޖެއްޔާ އެގޭ މިގެއަށް އަންނަ ހުރިހާ ކުކުޅުތަކަށް 3 މަސް ދުވަހަށް ނޯޓިސް ދީފަ ވަނުން މަނާ ކުރީމޭ ނިމުނީނު. އަނެއްކާ މި ހުސްސަރިއްބަ ކުކުޅެއްބާ؟ އަޅެ ފަހެ ނުފެންނަނީތަ؟ ދަރިންފަތި ފަހަތުލައިގެން އައިހެން ނޫންތަ މިތާ ތެރޭ މުޒާހަރާ ކުރީކީ؟ އަހަ، ދަރިންފަތި ލައިގެން އައީ. އެކަމު ހުސްސަރިއްބަ ވެދާނެ. އަބަދު ހުސްސަރިއްބަ ވާހަކަ ތި ދައްކަނީ. މަށަށް ހީވަނީ ތޮލާލް މިހާރު ހުސްސަރިއްބަ ކުކުޅެއް ބޭނުންވަނީ. އެހެނެއް ނޫން. އެކަމު ސާރާ މިއޮތީ ކަމެއްދޯ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އޭ، ތި ކާކުހޭ؟ ނޭފަތް ދަމުން ވަސް ދުވަނީތަ؟ ނޭވާ ހިއްލަނީތަ؟ ވަސްމީރުކަމުން ނޭފަތް ދެމެނީ. ވަސްމީރުކަމުން ދަމާނެ އެއްވެސް އެއްޗެއް ނެތްތަ؟ ދަމާނެ އެއްޗެއް އެބަހުރި. އެކަމު އޭގެ ކުރިން މި ވާހަކަ އަހާލަ. އަހަރެން މިއައީ މިރަށު ފަނޑިޔާރު ކަލޭގެފާނު ސަފަރީއަށް ދިން ހަދިޔާއެއް ހިފައިގެން. ފަނޑިޔާރު ކަލޭގެފާނު ތިޔަ ބުލްބުލަށް ސަލާމް ވެސް ވިދާޅުވި. ފަނޑިޔާރު ކަލޭގެފާނޭ؟ މަށަށް ހަދިޔާއެކޭ؟ ބަލަ އެ ރޫކޮތަޅު ޝަރީއަތްކުރި ދުވަހު މަގޭ ހިޔަނީގާ ތެޅީ މަށަށް ދަހިވެތިވެގެން ދޯ؟ ކީކޭ؟ އަދި އެއްފަހަރު ބުނޭ. އާ، މަގޭ ބޭނުމުގަ. މަގޭ ރީތިކަމުން ނަލަކަމުން ހިތް އުތުރިގަތީ. ފަނޑިޔާރު ކަލޭގެފާނު ބޭނުންވަނީ ތިޔަ ބުލްބުލް ހުސްކޮށް ހުރިނަމަ އަވަހަށް ޝާދީ ކުރަން. މީ ވަރަށް އަގުބޮޑު ހަދިޔާއެއް. ޑާލިން، ސައުދޫން، ސައުދޫން. މީ ކާކު؟ މިގޭ ކީއްކުރަނީ؟ ތީ ކޯޗެއް؟ ޑާލިން ސައުދޫން، މިހިރަ ތެރަސްފުޅި. މިއަޅާ ހައްލަން ވަސްވާސް ދެނީ. އެހެނެއް ނެހެއްލޭނެ. މިހާރު މިހިރީ ދިހައެތި ފަހަރުން ބޯޓު އަޅާ އަލުން ހަރުކޮށްފަ. މިހާރު އަހަރެން ދެމަފިރިން މާވަރަކަށް ލޯބިވަނީ. ދެރަކަމަކީ މި ލޯބި ވަޒަން ކުރެވޭނެ ކައްޓާއެއް އަދި ދުނިޔޭގަ ނެތްކަން. ކީއްކުރަންތަ މިކަލޭގެ އައިސް މިހިރީ އަދި؟ ފަނޑިޔާރު ކަލޭގެފާނު ވިދާޅުވެގެން މީނަ ހުސްސަރިބައިތޯ އަހާލަން ވެގެން. ކާކު؟ އަހަރެންތަ؟ ސަފަރީތަ؟ އޭ މޮޔަޔާ، މީ ދެމަފިރިންނޭ. ރަތްލާ ޖެހި ދެމަފިރިން. ހަމަ މިހާރު މިގެން ނުކުމޭ. ފަނޑިޔާރު ކަލޭފާނަށް ކަލެޔާ ބޯމަތިން އަނބުރާ އޯޒޯން ފަށަލައަށް ކުޅަމާ. ނުކުމޭ، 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 ހަމަ މިހާރު ނުކުމޭ. ޑާލިން ހިނގާ ދާން. ހަމްޒާ؟ އަނެއްކާ ކޮންތާކަށްބާ އެވަނީ ގޮސް؟ ހަމްޒާ؟ ހަމްޒާ؟ އާ ބަހޭ ހަމްޒާ. ކަލޭ ދެން ކިތަންމެ ވަރަކަށް ރުއްޔާ ކުކުޅު ދެން މަރުނުވާ ކަމަށް ވާނެތަ؟ ދެންވެސް އަނެއްދުވަހަށް ހެޔޮ ދަރުމައެއް ލިބޭތޯ ދަންނަވަން ވީއެއްނު. ކީއްވެ ރަނގަޅު ގޮތެއް ނުވާންވީ؟ ހަމަ އޮރިޖިނަލް ޝަހީދު މަރެއް. ފައްކާ ގަނޑުވަރެއްވެސް އޭރުގެ ސުރެއް ލިބޭނެ. ހައި ކާން ބިންވެސް. އެއީ ކުކުޅެކޭ. ކުކުޅަކަށް ބޭނުންވާނީ ފިހުނެއް ނޫންތަ؟ އެހެންވިއްޔާ އެގޮތަށް. ދެން މިހިސާބުން މިކަން ނިންމާލަންވީތަ؟ ނިންމާގެން ނުވާނެ. އާ، ނުނިމޭނެ. ކުކުޅު ދެކެ ހާދަ ލޯތްބެއް ވޭ އަހަރެން. އެ ކީއްވެގެން؟ އޭގެ މަސް މީރު ކަމުން. ތީވެސް ސަބަބެއް. ބިސް މީރު ކަމުން. ތީވެސް ސަބަބެއް. ކަންފަތް ކަހަން ފަތް ލިބޭތީ. ތީވެސް ސަބަބެކޭ. ކެކުލިން ބޯޅަ ހެދޭތީ. ތީވެސް ސަބަބެއް. ދެން ކޮން ސަބަބެއްތަ؟ އެސޮރުމެން ސާހިބުންނަށް ނިކަން ކަމޭ ހިތާނެ. ސާހިބުގެ ފަރާތުން އަނިޔާވިޔަސް އެވެސް މާބޮޑު ކަމަކަށް ނަހަދާނެ. އާ، އެހެންވެއްޖާމަ ކޮންމެހެން ވެސް ތި މައްސަލަ ޖައްސަން ޖެހޭނެ. އާ، މައްސަލަ ޖައްސާނަން. ހަމަ ސީދާ ފަނޑިޔާރު ކަލޭގެފާނުގެ އަރިހަށް ދާނެ. މަރަށް މަރުގެ ހުކުމް އޮންނަން ޖެހޭނެ. ނޫނީ އަހަންނަށް ލިބުނު ނަފްސާނީ ގެއްލުމަށް 8 މިލިއަން ރުފިޔާ ލިބެން ޖެހޭނެ. މި އަތުގެ ބާބުދާ. މަ ނަގާބުދާ. ރޮއެ ރޮއެ މި ދެކަކޫ ބާރުވެއްޖެ. ދެން ތެދުވާ ހިތިތަ؟ ނަސީބެއްނު ބާލިދިޔަ ބަހައްޓާގެން ރުއިކަން. އެހެންނޫނަމަ އަހަރެން ވެސް އަރުވާ ޖަހާފަޔާ މިތަނަށް ވަންނަން ޖެހޭނެ. އެކަމަކު ހަމްޒާ. އޭ އަވަހަށް ހިނގާ. ދެން ހުރި ކުކުޅުތައް ވެސް އިންޝުރެންސް ކުރެވޭތޯ. އަވަހަށް ހިނގާ. އަޅެ ތޮލާލޫ! އަނެއްކާ އަނެއް ހަކަތަ ޖެހުނީ. އަޅެ މިއޮއް ފިނޑި ފިރިހެނެއް. ހަމަ ފަނޑިޔާރުގެ ޗިޓު އަންނަން އައިސް ޖެހޭތަ އަމިއްލަ މަރުވާން އުޅޭ. އާވަތެރޭގެ ޖިންނިން އަވެއްދޯ. ތެދުވޭ ހާ މިހާރު. މަޑުކުރޭ، މަޑުކުރޭ. މައިތިރިއަށް ކަމެއްކޮށްދޭ ކަހަލަ މީހަކު ހޯދީބަ ސާރާ. ފަނޑިޔާރު ކަލޭފާނު އަހަންނަށް ކޮންފަދަ ގޮތެއް ހަދާފާނެ؟ ކަލޭ ބުނޭ ހަމަ ބޭކަސޫރޭ. އެ ކޯޗެއް؟ ޝަރީފް އާދްމީ. އައްޗާ މާސޫ ބޮޑީއޭ. ވޮޒުމީއޭ. ވޮޒުމީއޭ ކޯޗެއް؟ އޭ. އެވަރުން ފަނޑިޔާރު ކަލޭގެ ހާޓް ތޮލާލަށްޓަކާ މަޑު ފާރުއްޓެއްހެން ވާނެ. އޭނާ އަހާފާނެ ކުކުޅު މަރާލީ ހެއްޔޭ؟ ދެން އަހަރެން ކީކޭ ޖަވާބު ދޭން؟ ހަމަ ވަގުތުން ބުނޭ. މުޖޭ މާލޫމް ނަހީ ހޭ. ދާނެ ދެން ވަގުތު ސުވާލު ކޮށްފިޔާ. ބުނޭ ދިނީ މަސާޖެކޭ. އެއީ ދާނި ދިނީ މަސާޖެކޭ. އެވަރުން ގަބޫލުނުކޮށްފިޔާ ދެން ބުނޭ އޭތި ގެންގޮސް ޕޯސްޓްމޯޓަމް ހަދާށޭ. އޭ، ދެން ވެސް ހިނގާ ދާން. ތެދުވޭ. ތެދުވޭ، ތެދުވޭ. ކޮންފާޑަކަށްތަ މި އުޅެނީ އައިސްގެން ބޮޑު ފިރިހެނެއް. ތެދުވޭ. އުޅޭ ވައްތަރެއް ދެން. ލަދުން ބޯފަޅަން ދާވަރުވޭ. ފައިން ނުކުޓޭ. ހިނގާ ގެޔަށް ގޮސް ފެންވަރާލާ ހުޅުނބު ޖަހާލަން ދާން. މަ މީ ރަށްމަހެއްދޯ ހުޅުނބު ޖަހާ. ސާބަހޭ. އެއީ އަހަރެން ލޯބިން ބުނި އެއްޗެކޭ. މެނިފެސްޓޯގަވެސް އެބަ ސޮއެވިއްޔަ. ހުޅުނބު ޖެހުން. އާ. މި އެއްޗެއް ބަލާލިއޭ. ކޯޗެއް؟ މިހާރު ފާލު ފަންޑިތަވެސް ދަސްކުރީތަ؟ ދަސްކުރީކީ ނޫން. އެއްކަލަ ފަހަރު ހުޅުދޫ ގޮސް ހުރިއިރު އެތިފުކު ފުކުން ދަސްވި ވަރު މި. މި ބަލާލި މި މައްސަލާގަ ސާރާގެ ހިތް އޮތީ ކިހިނެއްތޯ؟ އަހަރެންގެ ހިތެއް؟ އިނދެގެން އުޅޭތާ މިހާ ގިނަ ދުވަސް ވީއިރު އަދިވެސް އަހަރެންގެ ހިތް އޮތް ގޮތެއް ނޭނގޭތަ؟ އަމްދަކުން މަގޭ ހިތް އޮތީ އިޑިއައްޕަނެއްހެން. އެއްފަރާތް ހީވާނީ ދަވާލާފަ އޮންނަ ގުލާބު ޖާނެއް. ތިކަން އިނގޭ. އެހެންވެގެންތަ މިއުޅޭ ކާކުތަ ކުރޮޅި ތައުފީގު ސާރާ ފާތު ނުވެއްޓިގެން އުޅެނީ. އައްޗީނު. ތޮލާލާ އަޅާބަލާއިރު އޭނައީ ހުދު ކާފޫރެއް. ކަރަންފުލް. އަހަރެން އޭނައަށް ހަތަރެސް ފައިން ހޯހޯ. އެނގޭތަ؟ އިހަށްދުވަސް އަހަރެން ފަހަތުން އަޅުވާލީ. ދެނަ ހުރި. ސާރާގެ ހުރި އިހުލާސްތެރިކަމާ އިސްތިގުލާލުކަން އަހަންނަށް ވަރަށް ރަނގަޅަށް އެނގުނު. އެތަން ލޮލުން ދުށްމީހަކު އަކުރުން އަކުރަށް މަށަށް އެވާހަކަ ކިޔާދިނޭ. އެބާވަތުގެ ކަންތައްތަކުގަ އަހަރެން ވަރަށް އިސްތިންޖާވާނެ. ހަށިގަނޑުގެ ހިއްސުތަކާ މުއައްސަސާތައް ވެސް ވަރަށް ޕާފެކްޓް ވާނެ. އެކަމު ސާރާ އަނެއްކާ ސަލާމްވީއޭ. މާދަން ފަނޑިޔާރުގެއަށް ދާން ޖެހޭނު. އޭ، ފިކުރު ނުކުރޭ. ކެރިއްޖެއްޔާ މިފަހަރު ކާމިޔާބު ވާނެ. ތޮލާލާ ދެކޮޅަށް ނިޔާ އިއްވައިފިއްޔާ ފަހުން ހައިކޯޓަށް ދާނެ. ހައިކޯޓެއް؟ އާ، އެތާ 3 އަހަރު. އެތަނުން ނިމޭ ގޮތަކުން ސުޕްރީމް ކޯޓަށް ދާނީ. އެތާވެސް 3 އަހަރު. މިހާރު 6 ވެއްޖެ. އާ، އެތަނުން ނިމޭ ގޮތަކުން ޓެނިސް ކޯޓާ ބަރި ކޯޓަށް ދާނީ. އެހެން ގޮސް އޮތިއްޔާ އޮތްހާ ކޯޓަކަށް ދިޔައިމަ ވީނު. އެކަމު ސާރާ، މައްސަލައަކީ ތި ހުރިހާ ކޯޓަކަށް ސިޓީ ލިޔޭއިރަށްވުރެ މަގޭ ގަލަމުގެ ދެލި މަދުވެއްޖެ މިހާރު. އެކަން އިނގޭނު. ދެން ކިހިނެއް ލިޔާނީ؟ އެހެންވިއްޔާ، އެވެސް މަރޭ، މިވެސް މަރޭ ހީކޮށް، ޔާސިން މަތީ ހުރެން، އެވެސް މަރޭ، މިވެސް މަރޭ ހީކޮށް ދާނީ. ނަމަ ނަމަ، ހަނދާން އެބަހުރިތަ؟ ބޭކަސޫރޭ ނޫންހެން އެއްޗެއް ނުބުނާތި. ބޭކަސޫރު؟ ފަނޑިޔާރު ހަމަ އެއްޗެއް ބުނާއިރަށް އެހެން ބުނަންވީ. ބޭކަސޫރު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަދެ، ވަދެ، އިށީނދެ، އިށީނދެ. ކީއްކުރާ ކުދިންނެއްތަ؟ ކުދިންނެއް ނޫން. ދެމަފިރިން. ހަމްޒާ ރުގުއްޔާ. އޭ ހަމްޒާ، މީ ފަނޑިޔާރު ކަލޭފާނުގެ ގެ. އެ އިންސާފުވެރިޔާ. ގެއަށް ވަންނަން ވާނީ ވެސް އިންސާފުންނޭ. ކަލޭ ހުރޭ ކުރީގަ. އަނބިންގެ ހައްގުތަކޯ؟ މާދަމާ ކަންނޭނގެ ހިއުމަން ރައިޓްސުން ނޫސްބަޔާނެއް ނެރޭނީ. ތިއޮތީ ދެން އިށީނދެވިފަ. ދެން ތި އައި ބޭނުމެއް އަވަހަށް ބުނެބަލަ. މިވަގުތު ފަނޑިޔާރު ކަލޭގެފާނަކު ވެސް ގެއަކު ނޫޅުއްވޭ. އަވަހަށް ބުނޭ. ލަސްވަންޏާ ބަނޑުފައިވާނެ. އަހަރުން ބަނޑުހައެއް ނުވޭ. އެކަމަކު ފުޅި ހުސްކޮށްލަން ބޭނުންވަނީ. ސައިތައްޓެއް ގެންނަންތަ؟ ފުރަތަމަ މިކަން ނިންމާލާނީ. އަޅުގަނޑު މިއައީ ފަނޑިޔާރު ކަލޭފާނަށް ވަރަށް ބޮޑު ހަދިޔާއެއް ވެދުމަށް އަރުވަންވެގެން. އެއީ ތެދެއް. އަޅުގަނޑުމެން ދެމަފިރިންގެ ފަރާތުންނޭ ދަންނަވާތީ. އިނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ ކުކުޅުފިޔޮއްގެ ހަމްޒާކަން. މީ ކީއްކުރަން ގެނައި ހަދިޔާއެކޭ ދަންނަވާނީ؟ މީ އަނެއްކާ ރިޝްވަތެއްތަ؟ ރިޝްވަތެއް ވެއްޖިއްޔާ ގެންދޭ. ނޫނޭ، ނޫނޭ. ހަމަ ގައިމު ރިޝްވަތެއް ނޫން. ތީ ފަނޑިޔާރު ކަލޭގެފާނުގެ އިންސާފުވެރިކަމުން އަހާ އަހާ ހިތްހެޔޮކަމުން ދިން ހަދިޔާއެއް. ތި ހަދިޔާގަ ވަރަށް ރަނގަޅު އެއްޗެއް ހުންނާނެ. އަޅުގަނޑުމެން އެހާ ބޮޑަށް ފަނޑިޔާރު ކަލޭފާނަށް ގަދަރު ކުރަން. ދެން ދަނިއްޔޭ. މީ މިހިރަ ކުކުޅު ފިޔޮއްގެ ހަމްޒާގެ ކުކުޅެއް. މިހިރަ ކައްބާބުގެ ތޮލާލުގެ ގިފިލީގަ އުޅެނިކޮށް، ދާނޑި ދަނޑިޔަކުން ދިން ޓެރަރިސްޓު ހަމަލާއެއްގަ އެ ކުކުޅު މަރުވުމާ ގުޅިގެން ހަމްޒާ ހުށަހަޅާފައިވާ ދައުވާ ބެލުމުގެ މައްސަލަ. މި ޝަރީއަތް ނިންމަން ގަސްތުކުރަނީ ކިތައް ދުވަހުންތޯ؟ ދެ ދުވަހުން ނިންމާ ގޮތަށް ލިޔޭ. އާންމުންނަށް ދަތިވިޔަސް ވަރިހަމަ ކަމަށް މައްސަލަ ދަންމަ ދަންމަ އަހަރުމެންނަކު ނުތިބެވޭނެ. އެގޮތަށް ލިޔޭ އެހެންވީމަ. އާދެ. ހެދެ ހަމްޒާ. ކިހިނެއްތަ ވީ؟ ކޮބާތަ ދައުވާއަކީ؟ ދައުވާއަކީ އަޅުގަނޑުގެ ކުކުޅެއް މިހިރަ ތޮލާލުމެންގެ ގެފިލިތެރޭގަ އުޅެނިކޮށް، ފެންވަރަން ހުރެފަ ދާނި ދަނޑިން ޖަހާ ހަމަ ގަސްތުގަ މަރާލި. އެކަމުގެ ދައުވާ އަޅުގަނޑު އުފުލަން ބޭނުން. އޭގެ ހައްގު ހޯދާ ދެއްވަން ވާނެ. އެހެންވެގެން މިތަނަށް މިއައީ. ހަމަ އެ ޖެހިޖެހުނު ޖަހާ ހަމަ މަރާލި. ގަސްތުގަ ޖެހިޖެހުނު މަރާލި. ތެދެއް. ތޮލާލު ކީކޭ ބުނަނީ؟ އަޅުގަނޑު ގަސްތުގަ މަރާލީކީ ނޫން. ވީގޮތަކީ އަޅުގަނޑު އެއްކަލަ ސާބޯނި ލައިގެން މޫނު ދޮންނަން ފެންވަރަން ހުއްޓަ، ކުކުޅުތައް ވަނީ އެ ހަމަ އާދޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ފައްސާލާ ނިޔަތުގަ ދާނި ދަނޑިން ހޫރާލި ބުރާ އެއްޗެއް ޖެހިފަ މަރުވީ. އެކަމަ އެ ބުނަނީ ހަމަ ޖެހިޖެހުނު ޖަހާ މަރާލީއޭ. އެއީ ހަމަ ރޯ ބުހުތާނު ދޮގު. މަރުވީއެއްނު. ކާތިބު ރަނގަޅަށް އެތަންކޮޅު ލިޔާތި. އަކުރުކޮޅު ތާއިން އެތާ އިންނާނެ. ލައްބަ. ނުވާނެހެންނެއް. ހަމަ ގަސްތުގަ ޖެހިޖެހުނު މަރާލީ. އަދި ފައްސާލިއޭ ބުނެއެއްނު. އެހެންނެއް ނޫން އެކަން ވީކީ. ހަމަ ޖެހިޖެހުނު މަރާލީ. ބަދަލު ހޯދާ ދެއްވާ އަވަހަށް. އަޅުގަނޑު އެންމެ ދެރަވީ އަޅުގަނޑު މިއޮއް ގާތް އަވަށްޓެރިޔާ މިވަރު ކުޑަކުޑަ ކަމެއްގަ މިހިސާބަށް އައިމަ ފަނޑިޔާރުގެ. މިހިސާބަށް ނައިސް އަޅުގަނޑާ ސީދާ ވާހަކަ ދައްކާނަމަ މީ އެއްވެސް ކަމެއް ނޫނޭ. އެތަނުން އެތަނަށް ނިންމާލީމެ ހަމަ. ކޮން ގޮތަކަށް؟ މީ ތިބުނާ ފައްސާ ހަމަޖެހޭ ކަންތަކެއް ނޫނޭ. މީ ކަލޭމެން އަމިއްލަ ގެދޮރެއް ނޫނެއްނު. ގެދޮރެއް ނޫން. ޒާތްޒާތުގެ ވާހަކަ ދައްކަނީ ބަލާލަ ހުރި ނުލަފާކަން. މާފު ކުރައްވާ. އެކަމް ބައްލަވާ. އެވަރު ކުކުޅެއް ގަނެލަނީ ބާޒާރުން 50، 60 ރުފިޔާ. މަނި. އޭ، އޮންނަ 60 ރުފިޔާއޭ؟ މީކީ 60އަކަށް 70 ވަރަކަށް ރުފިޔާ ނިންމާލެވޭ ކަންތައްތަކެއް ނޫނޭ. އެވަރު މާ ގިނަވެސް ދެވޭނެ އިނގޭތޯ. ބަރާބަރު، ބަރާބަރު، ފަނޑިޔާރު، ބަރާބަރު. އިންސާފު ހޯދާ އިނގޭ، ތޮލާލު މަރާލައިފަ ތިހިރީ މީހެއްގެ ދިރޭ މުދަލެއްކަން. ރަނގަޅު، ރަނގަޅު، ބަރާބަރު. ދިރޭ މުދަލެއްކޭތޯ؟ އެކަމެއް ނޭނގެ. ދޭވާނީ، މޭޒު ނަގާ، މޭޒު ނަގާ. އޭ، ކާރު ނުވެއްޗެ، ކާރު ނުވެއްޗެ. ކާރު ނުވެވަރެއް ނޫނޭ. ދުރުގަ ހުރޭ، ދުރުގަ ހުރޭ. ރުފިޔާ އެބުނެ. ދުރުގަ ހުރޭ، ދުރުގަ ހުރޭ. އޭނަގެ ގަން އަގު. އެކަމް ދިރޭ މުދަލެއްކޭތޯ އެއީ؟ ފަނޑިޔާރު ކަލޭފާނު މިހާރު މި ދާން ދުރުގަ ހުންނަ ހަރެ. ދާދަނީ. ހާދަހާ ނުލަފާ ކަންތައް ކުރޭ މި ޒަމާނަކަށް އައިސް މީހުން. އެބަހުރޭނު ބިރުގަންނަ ކަމަށް ހަދާފަ. ފުއްޕާފަ. އަވަސްކޮށްދެއްވާ މިކަން ނިންމާވޭ ގޮތަކަށް. އިންސާފު ގާއިމް ކުރާނަމޭ، އިންސާފު ގާއިމް ކުރާނަމޭ. ރަނގަޅު، ބަރާބަރު. ތޮލާލު އެނގޭ، ތޮލާލު ތި މަރާލި ކުކުޅު ދުނިޔޭގަ އިންނަމަ އޭތި ކިތައް ބިސް ފީ ކުރާނެކަން؟ އެ ބިސްތަކުން ކިތައް ފިޔޮއް ނިކުންނާނެކަން؟ އެ ފިޔޮއްތަކުން ކިތައް ކުކުޅު ފައިދާވާނެކަން؟ އަނެއްކާ އެ ކުކުޅުތައް ވިހާ ކިތައް ކުކުޅު ނިކުންނާނެކަން؟ ދެން މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތެއްނު. ކޮޅުން ދާކަށް ނެތެއްނު. ނިމުމެއް ކަމެއް ނޫން މީކީ. އެކަމް ތިބުނަނީ 60އަކަށް 70 ވަރަކަށް ރުފިޔާ ނިންމާލެވޭނެ. އެއީ އެ ކުކުޅޭ. އަހާ، އެ ކުކުޅު ދުނިޔޭގަ އިންނަމަ ކިތައް ބިސް ވިހާނެ ހޭ؟ އެ ދުނިޔޭގަ އިންނަމެއް ނޫންތަ؟ އެހެންވީ މިބުނަނީ ދިރޭ މުދަލެއް މަރާލި ވާހަކަ. ސުބްޙާނަﷲ. އާ، ތޮލާލު. ކަލޭގެ އައުލާދު މިނިމިންޏަށް ދިޔަސް، ގެދޮރު ވިއްކާލިޔަސް، މި ދަރަނިން ސަލާމަތް ވާކަށް ނެތް. މީހެއްގެ ދިރޭ މުދަލެއް ހަފުސްކޮށްލާ ބަލާބަލަ ހުރި ނުބައި ނުލަފާ. ކަރު ކަނޑާލާނަން. ކަރު ކަނޑާލާނަން. ދެވަނަ ފަހަރަށް ކަހަލަ ކަމެއް. އޭ! މިޔާ ކަނޑައަޅާނީ އެހެން ދުވަހަކު. ހަ؟ އަންގާލި އަމަންނަ ދެމީހުން ހުސް ގެއަށް ދޭ. އޭ ބައްލަވާ ފަނޑިޔާރު. ތި މިހާރު ގޯސްވީއޭ. ނަސީބެއްނު. ގިނަ ވާހަކަ ނުދައްކާ. ތީ ނުބައޭ. ބައްލަވާ ރަނގަޅަށް ތެދުވީ. އެހެން ދުވަހަކަށް. ތީ ނުބައޭ. ދޭ، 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 ދޭ. ކަލޭ ކަންތަކޭ މީ. ތޮލާލު! އަޅެ މިނޫން ހެނދެއް ތެރެއިން ނުފެނުނީތަ ވަދެ އޮންނަ؟ މި ދޭތެރެ ކިހިނެއް ވަނީ؟ ނިކުމޭ. ނިކުމޭ. މިހާރު ހޯދާ ހޯދާ ވަރުބަލި ވެއްޖެ. ވިސްނަނީއޭ. ކޮންކަމަކާތަ؟ ފަނޑިޔާރުގެ ދާން ވާއިރަށް. ރަތް ގޮތަކަށް ނުކުމޭ. މިތާ އިށީނދެ. ހަމަޖެހިބަލަ ނިކަން. ތިހެން ދުނިޔެ މޮޔަވެގެން އުޅެން އޮންނަ ރަނގަޅަށް އުއްސަކުރާ ބޮނޑިބަތާ ކެއިފަ. ހިނގާ މިކަމުން ސަލާމަތްވާން. ކޮންމެސް އެތިފަހަރެއް ހަދާބަލަ. މަރަށް ފެންނަނީ އެންމެ ފުރަތަމަ މިއުޅޭ ސީކު އާދަމް މަނިކު ކައިރި ގޮސް ކޮންމެސް ފާލެއް އެއްޗެއް ބަލާ އެތިފަހަރެއް ހަދަން. މަ މިހާރު ވިސްނާ ވިސްނާ ބޯގޮވައިފި. ތި ފާލު ބަލާ ހެދިޔަސް މަށަކަށް ހިއެއްނުވޭ ތިކަމުން ސަލާމަތް ވާނެހެނެއް. އެ ކީއްވެ؟ ތިޔަކީ މަރުދުވަހާ މެ ގުޅިފަ އޮތް ކަމެއް ވިއްޔަ. ދެން ކިހިނެއް ހަދާނީ؟ ހަދާނެ ގޮތަކީ؟ ހަދާނެ ގޮތަކީ ކޮބާ؟ މަންމަ މަރުވިއިރު އޮތް ރަންފައްޓަރުބޭ. އޮންނަން. ކެރޭނެތަ މިވަރުގެ ކަމަކަށް އެ ފައްޓަރުބޭ ޤުރުބާން ކޮށްލަން؟ ތިވަރަކުން ތިކަމެއް ނުވާނެ. ކެރެން. ކެރެން ވާނެ. މި ދަރަނި ސަލާމަތަށްޓަކާ ފައްޓަރުބެ ކީއްކުރަން؟ ސާރާސް ޤުރުބާން ކޮށްލަން. ސާރާ ޤުރުބާން ނުކުރަން. އެހެން އެއްޗެއް ޤުރުބާން ކުރާނެ. އެހެން ނުވާނެ. ބޯބުރަ އަނތިފޭ މިނދީ. ދޭ. އަވަހަށް ދޭ. ކޮންތާކަށް؟ ގޮސް އެ ފައްޓަރުބެ އޮތްތާކުން ހިފައިގެން އާދޭ. އެހެން ނޫނިއްޔަކާ ތިހާ ފަސޭހައިންނެއް ތިކަމެއް ނުވާނެ. ހަމަ މިހާރު މިދަނީ. ސާރާ ހާދަ ބޯރަނގަޅޭ ދޯ. ވަރަށް އިސްތިއުނާފް. ވަރަށް ލޯބި. ތީ ހަމަ މެގުނަމެއް. ޕިއްޒާ ފޮއްޗެއް. ފޮނި ސޭންޑްވިޗެއް. ހުރިހާ ކަމެއް ފުރާ ފުރިހަމަ. ކޮން ހުރިހާ ކަމެއް؟ އަހުލާގީ ދިޔަވަރާ ދިރިއުޅުމުގެ މުރައްބާނުގެ އިތުރަށް ހިތިފަތި ބުމަ، ކުރަނގި ދެލޯ، ގިއުޅި އަތުކުރި، ތުނިޔަ ނިޔަފަތި، އިހި ކަނދުރާ، ހިމަދޯދި އިނގިލި، ޖަމަލު ބުރަކަށި، އެތު ކަންފަތް. ޖަމަލު ބުރަކަށި، އެތު ކަންފަތް. އަހަރެން؟ ނުވާނެ އެހެނެއް. ތޮލާލު! އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަދެ، ވަދެ. އިށީނދެ، އިށީނދެ. ކީއްކުރަންތަ؟ ކޯންޗެއް ތީ؟ މީ އަޅުގަނޑު ފިރިމީހާގެ ފަރާތުން ފަނޑިޔާރު ކަލޭފާނަށް ދިން ކުޑަ ތޯފާއެއް. ރަންފައްޓަރުބައި. މި އަނެއްކާ ރިޝްވަތުތަ؟ ރިޝްވަތު ވެއްޖިއްޔާ ބޭނުމެއް ނޫން އިނގޭ. ރިޝްވަތެއް ނޫން. މި ރިޝްވަތެއް ނޫނޭ، މި ރަން ފައްޓަރުބައި. އެހެންތަ؟ މި ހަމަ އަސްލު ރަން؟ އާދެ. ސައުދީ ރަން؟ އާދެ. އާދޯ. ހަމަ އަސްލު ރަން. ހަމަ ފައްކާ ރަން. ހަމަ ސާފު ރަން. ހަމަ ސައުދީ މޮޅު ރަން. ދެން ކީކޭތަ ދަންނަވާނީ ފަނޑިޔާރު ކަލޭގެފާނަށް؟ ދަންނަވާނީ ކައްބާބުގެ ތޮލާލުގެ ފަރާތުން އޭނަގެ އަނބި ސާރާ ގެނައި ވެދުމެކޭ. ކޮބާ މުހުތާދަކީ؟ އަނެއްކާ ރިޝްވަތެއްތަ؟ ފަނޑިޔާރު ކަލޭގެފާނު އެއްގޮތަކަށް ވެސް ރިޝްވަތެއްގަ ނުހިފާނެ. އޮޅިގެން ވެސް ނުހިފާނެ. އަޅުގަނޑަށް އެކަހަލަ އެއްޗެއް ނުދެއްވާނެއްނު. މީ ރިޝްވަތެއް ނޫނޭ. މީ ހަމަ ރަން ފައްޓަރުބައި. ހަމަ ހިތްހެޔޮކަމުން ދިން އެއްޗެއް. ހާދަ ރަނގަޅޭ ދޯ ސާރާގެ ފިރިމީހާ. އެކަހަލަ ފިރިން ވަރަށް މަދުވާނެ. އަޅުގަނޑުމެން ދެމަފިރިން ފަނޑިޔާރު ކަލޭފާނުގެ އަދުލު އިންސާފްގެ ވާހަކަ ވަރަށް ގާތުން އަޑުއަހަން. އެހެންވެ، އެކަމުގަ ގިނަ ދުވަހު ދެމިހުރޭތޯ ކޮށްލި ހަދިޔާއެއް ތީ. ސާރާޔަށް މަތިމައްޗަށް ރަނގަޅު ފިރިން ދެއްވުން އެދެން. އަޅުގަނޑަށް؟ އަހާ، އަޅުގަނޑަށް އެންމެ ފިރިޔަކުން ފުދޭ. އިތުރު ފިރިއެއްގެ ބުރައެއް ނޫފުއްލޭނެ. ދެން ދަނީ އިނގޭތަ؟ މަޑުކޮށްބަލަ. އެހެން ވެއްޖިއްޔާ އޭނައަށް އަނބަކު ހޯދާދެންތަ؟ އަޅުގަނޑުގެ އިތުރުން؟ ތީ އޭނަ އަންހެނުން ދޯ؟ ދޭ، ދޭ، ދޭ. އެހެންވިޔަ ދޭ. ރުޤިއްޔާ! ރުގިޔާ. ކިހިނެއް؟ މިއޮތީ ފަނޑިޔާރުގެ ޗިޓުވެސް. މާދަމާ ދާންވީ. ކީކޭތަ އޮތީ؟ މާދަމާ ނިމޭނެތަ؟ ނިމޭނެހޭ. ތިޔަ އެހެން ވެސް ހުންނާނެ ލިޔެފަ. މިއޮތީނު ބޮޑު އުކުނު ލިޔެފަ. މުއްސަނދިވީ. ސޭލް އަޅުވަންވީ. މުއްސަނދިވީ. އަދި އެއްފަހަރު ބަލާލަން ޖެހޭނެ. ދިރިއުޅުން ތަނަވަސްވީ. ވިއްކާލަންވީ. ގެދޮރު ބުރިބުރިއަށް ނަގަންވީ. މީ އެއްކަލަ ކުކުޅު މަރުވި މައްސަލަ ޝަރީއަތް ދޯ؟ އާދެ. މިއަދު ކޮންމެ ގޮތެއް ވެސް ނިޔާ ކަނޑައަޅާނަން. ކާކުތަ ކުރީ ދުވަހު ދައުވާ ހުށަހެޅީ؟ އަޅުގަނޑު. ކުކުޅުފިޔޮއްގޭ ހަމްޒާ. ކާކު؟ މީ ހަމަ އެ ހަމްޒާ. ޔަގީން؟ ހާދަ ގޮތް ގޮތަކަށް އުޅެނީ. އެކަމް މީ އެ ހަމްޒާ. ބިރު ނުގަންނާތި. އަވަސްކޮށްލަދީބަ. ތިޔައީ ހަމަ ހަމްޒާ. ހަ؟ ރަނގަޅަށް ތި ވިދާޅުވީ. ހާދަ ފަރަންޖީ ވައްތަރެއް ތި ޖައްސަނީ. ހަ؟ އަދި އެއްފަހަރު ކިޔާލަދީބަލަ މައްސަލައިގަ ވީ ގޮތް. އަޑުއަހާ. އަޅުގަނޑުގެ ކުކުޅެއް މިހިރަ ތޮލާލުގެ ގެފިލިތެރެއަށް ވަދެގެން އުޅެނިކޮށް، އޭނަ ދާނެ ދަނޑިން ޖަހާ މަރާލި މައްސަލަ ބޭނުންވަނީ ބަލަން. ކުރިއަށް ގެންދޭ. ކީކޭ؟ ދާނި ދަނޑިއަކުން ޖަހާ ކުކުޅެއް މަރާލީއޭ؟ ތީ ކިހިނެއް ވާނެ ކަމެއް؟ ކަލޭ ބުނެފާނެ ފަޅޯނަކުން ޖަހާ އެތެއް މަރާލީއޭ ވެސް. ގައިމު ކުރީ ދުވަހު ބުނުއްވީ އެހެން. މިހާރު ކޯޗެކޭ ތި ކިޔަނީ؟ އަހަރެން އެދުވަހު އެހެން ވިދާޅުވިޔަސް އަހަރެން ޖެހެއެއް ނޫންތަ މައްސަލަތައް ނިންމާ ރަނގަޅަށް ވިސްނަން؟ އަދުލު އިންސާފް ގާއިމް ކުރުމަކީ އަހަރެންގެ ވާޖިބެކޭ. ކޮންމެސް ކަމެއް ވެގެން ނޫންތަ މިގޮނޑީގަ މި އިންނަނީ؟ ކީއްތަ އެކުރަނީ އިރުކޮޅަކާ؟ ސިއްސާގެން އެދަނީ. ސާހިބާ، ހަމަ ފިސާރި ތެދެއް މިބުނީ. އަޅުގަނޑު ކުކުޅެއް މަރައެއް ނުލަން. އާއެކޭ، އާއެކޭ. ہم بے قصور ہیں۔ އާއެކޭ، މަރައެއް ނުލައޭ ކައި۔ ہم بے قصور ہیں۔ އެހެން ނޫނަސް ކިހިނެއް ދާނި ދަނޑިއަކުން ޖެހިފަ ކުކުޅެއް މަރުވާނީ؟ ނުވާނެއްނު. ނުވާނެ. އަދެ ކޯޗެއް މިވަނީ؟ ހަމަ ފިސާރި ތެދެއް. ދާނި ދަނޑިން ޖަހާ މަރާލީ. މަ މަރާލީ؟ މިހާރު ބުނާ. ކަލޭ މަރާލީ. ދުރަށް ދޭ. މިހާރު ފަނޑިޔާރުގޭގެ ހުރުމަތް ކަނޑާލެވެނީ ތި އެނގިއްޖެ. އަޅުގަނޑުތަ ހުރުމަތް؟ ބަލަ، އޭ. ބަލަ، ބަލަ. ދޫކޮށްލާ، ދޫކޮށްލާ. ބަލަ. ދުރަށްދާ، ދުރަށްދާ. ދޫކޮށްލާ، ދޫކޮށްލާ. ދުރަށްދާ، މިހާރު ދުރަށްދާ. ދުރަށްދޭ. ގާން ދޫކޮށް. ޒާތްޒާތުގެ ވާހަކަ ދައްކާގެން މީހުންގެ ބޮލުގަ ދޮގު ތުހުމަތު އަޅުވާގެން. އަހާ، އޭ، ފަނޑިޔާރުގެ ހުރުމަތް ކަނޑާ ނުލާށޭ. މިތަނުގެ އަބުރާ އިއްޒަތާ ގަދަރާ ވިއްޔާ މޮޑެވެނީ އޭތި. ތެދު ވާހަކަ ތީ. ބަލަ މީނަ ދުރުކުރޭ. ދުރަށްދޭ. ލުއިލުއި ދާނި ދަނޑިއަކުން ޖެހިފަ ކިހިނެއްތަ ބޮޑު މަސް ފަދަ ކުކުޅެއް މަރުވާނީ؟ ކާކު ބުއްދިއަކަށް ގަބޫލު ކުރާނީ ތިކަހަލަ ވާހަކަ؟ އެހެންނޫންތަ ވާނީ؟ ނުވާނެ، ނުވާނެ. އަހާ، އާއެކޭ. އަހާ، އޭ. މަ ސައިދާތީ. އާ، ކާރު ނުއްޗޭ. މަ މިތަނު ބާލަބަލަ. އެނގޭނެ މިކަހަލަ މައްސަލަތައް ބަލާ ދުވަސް ދުވަހު މަށަށް މިކަހަލަ ގޮތެއްގެ ވާކަން. ބަލަހައްޓާ ހުންނަނީ ދުރުގަ. ކިހިނެކޭ މި ވީ މިހާރު މި ދެންމެ؟ މިއަދު ކިހިނެއް މި ވަނީ؟ މިއަދު ގޮތެއް ވޭތަ އެބަ؟ އާ، ކުރީ ދުވަހު ދެއްކި ވާހަކަ މިއޮތީ ދައްކަނީކީ. ތަންކޮޅެއް ރަނގަޅަށް ތިކަން ކޮށްބަލަ. އިންސާފު ގާއިމް ކުރަނީނުމެ. ދޭވާނީ. ލައްބަ. ދުއްރަ ހިފައިގެން ގޮސް މިހިރަ ހަމްޒާ ފޫކޮޅުގަ ވަރުހުރިގެން 10 އެތިފަހަރު ޖަހާ. އައު! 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 އާ! އޯ! އައު! އާ! އާ! އަރެ، އާ! ކޮބާ؟ ކިހިނެއްވީ؟ ކަލޭގެ ފޫކޮޅުގަ އަތު މުލައްދަނޑީގެ ވަރުހުރި މީހަކު ލައްވާ ދުއްރާ މިޖެހީ 10 އެތިފަހަރު. ބާރުލާ. އެކަމް ކަލޭ މަރެއް ނުވެސް ވެއްޓެ. ދެން ކިހިނެއް ހިމެ ހަމަ ދާނި ދަނޑިކުން ޖެހި މަސްފަލަ ކުކުޅެއް މަރުވާނެ. ނުވާނެ. ހަމަ ހުސް ދޮގެއްނު. ހަމަ ރޯ ބުހުތާނު ދޮގު. ހެޔޮކޮށް ތި ވިދާޅު. ހެޔޮކޮށް، ހެޔޮކޮށް. އެހެނެއް ނޫން. ތިޔަ ވީ ގޮތަކީ މި ތޮލާލުގެ ދާނިދަނޑިން ޖެހުނު ވަގުތާ، އެ ކުކުޅުގެ ހައްގު ހަމަކުރެވި ވަގުތާ އެއްވަގުތަކަށް. އެދެން ވާނެތަ ތޮލާލު އޭތިގަ ދާނިދަނޑިން ޖަހާ މަރާލި ކަމަށް؟ ނުވާނެ. ގަބޫލު ކުރަ. އެހެން ޝަރީއަތް ނިމުނީ. ދެމީހުން ގެޔަށް ދޭ. ކުކުޅު މާ ކަމުދޭ. މީގެ ފަހުން ހަނދާން ކުރާތި މަގޭ ވަގުތު ނަގާލަން ތިކަހަލަ ތާކުންތާކު ނުޖެހޭ މައްސަލަ ހިފާ މަގޭ ކުރިމައްޗަށް ނާންނާތި. އަޑުއިވޭ، އަޑުއިވޭ. އެ ތާކުންތާކު ނުޖެހޭ ކުކުޅެއް ނޫން. ކާތިބު. އަޅުގަނޑަށް ފައިދާ ކުރާ ކުކުޅެއް އެއީ. އަހާ، ދެން އިތުރު ވާހަކަ ނުދައްކާ، އިތުރު ވާހަކަ ނުދައްކާ. މައްސަލައިގެ ޝަރީއަތް ނިމުނީ. ތާކުންތާކު ނުޖެހޭ މައްސަލައެއް ގޮތަށް މައްސަލަ ނިންމާ. އަޅުގަނޑު ދަނީ އިނގޭތޯ. ވަރަށް ސަލާމަތް. ބޭއިންސާފު، ބޭއިންސާފު. އޭގަ ނުކުރާ. ކަލޭ ދުރަށްދޭ. ތިޔަ ކޯޓެއް ނެތަސް ވަރިހަމަ. އައު! މީގެން ފެންފޮދެއް ބޯލަބަލަ. ހެޔޮނުވާނެ. ކުޑަ އެތިފޮދެއް ނަމަވެސް ބޯލެވޭތޯ ބަލާލަ. ހާދަ ހޫނެކޭ އަހަންނަށް މިވަނީ. އަހަންނަށް ފިނިކޮށްދޭ. އެތެރެ ހަށިން ދިލަ ނަގަނީ. ނުރިހޭ ތަނެއްވެސް ނެތް. ދިލަ ނުނަގާ ތަނެއްވެސް ނެތް. އައްދޯ. މޭ ތަދުވަނީ. އައްދޯ މަގޭ މޭ އަބުރު ކައްޓޯ. ޝަރަފިޔާ. ޝަރަފިޔާ ކޮބާ މަގޭ ދެ ކުދިން؟ އެ ދެބެން ދިޔައީ ދޮންސީދި ވިދާޅުވެގެން ރާޅު ޖަހާ ނުޖަހާ ފަށުން ދޮންވެލި ކޮތަޅަކަށް ފަތުރު ފެތެއް ބަލަ ސިހުރަށް ކިޔަވާށޭ ވިދާޅުވި. ސިހުރަށް ކިޔަވާނެ ކަމެއް ނެތް. ބެޔަކު، އަންޑިތަޔަކު މި ފަހަރު ކުރާނެ ފައިދާއެއް ނެތް. މީ މަގޭ ފަހު ފަހަރު. މީ މަގޭ ފުށުން ނުހައްގު މީހުންނަށް ދީފަވާ އަނިޔާގެ ބަދަލު ލިބޭ. މީ މަ ނުހައްގު ކަނޑައެޅި ނިޔާތަކުގެ ވޭން. މީހުންގެ ލޯ ހަލާލު އަނބިން، މީހުންގެ ފިރިން ވައްކުރަން އުޅުމުގެ ސަޒާ. އަދަދު ނޭނގޭވަރަށް މީހުންގެ ހިފުނު ރިޝްވަތުގެ ހޫނު އަނިޔާ. ޝަރަފިޔާ، ޝަރަފިޔާ، މަގޭ ދުވަސް ހަމަވަނީ. މަގޭ ވަގުތު ޖެހި. ޝަރަފިޔާ، އަހަންނަށް މާފް ކުރޭ. އަދި އަހަރެންގެ ބާރު ހުރި ދުވަހު ކަނޑައެޅި ބޭއިންސާފު ނިޔާތަކުގެ ސަބަބުން އެމީހުންގެ ހައްގުން މަހުރޫމްވި އެންމެންގެ ފަރާތުން މަޢާފަށް އެދޭތި. އެހެން ނޫނީ އަހަރެން ސަލާމަތެއް ނުވާނެ. ޔާ ﷲ، މި އަޅާ ކުރެވިފަ ކުށްތަކަށް ޢަފޫ ކުރައްވާނދޭ. ތައުބާ، ތައުބާ. لا إله إلا الله محمد رسول الله. أشهد أن لا إله إلا الله.